ఏ కపటము లేని జీవంబురా అమ్మలకే అమ్మైన జగదంబరా జగమంత పాలిచ్చి పెంచేనురా యజ్ఞయాగంబుల మూలంబురా జగదీశ్వరుని ఆకలీడేర్చెరా జగమంత తన బిడ్డలను కొనెనురా పరమశివుని కంటి చూపొందెరా మరింత శక్తిని తను పొందెరా కపిల గోవైలోకమందుండెరా రాగవాదుల జన్మమూలంబురా ఏ రూపము లేని బ్రహ్మమైన గోపాలుడై జన్మనెత్తాడురా గోవత్సలతో ఆటలాడాడురా గోధూలినే శిరసునెత్తాడురా గోరక్షణకు తపన పడ్డాడురా గోవంటే తనకెంత ప్రాణంబురా గోవర్ధనోద్ధరణ చేశాడురా గోవిందుడన కీర్తి నొందాడురా గోవింద గోవింద ఎని పిలిచిన సంతోషముతో పొంగిపోతాడురా రుద్రాదులకు తల్లి తానేనురా దేవాదులకు శక్తి తన వల్లరా భూమిపై ఆకలి తీర్చేందుకు జీవుల ఆయువు పెంచేందుకు వృషభమై భూమిని దున్నేనురా తన పాద స్పర్శతో అమృతమయమైన జీవశక్తిని భూమికందించెరా ఏ కోరిక లేని ఋష్యాదులు గోవృద్ధి కాంక్షించి ఉప్పొంగెరా గోలోక బ్రహ్మమే గోరూపమై భూలోకమందున నడయాడెరా ఋష్యాదుల చెంతనున్నాయిరా వాటి సంతతి విస్తరించాయిరా మా ఇంట గోవులు ఉండుగాక మా చుట్టూ లేగలు ఆడుగాక కనుచూపు వరకు గోవులుండా కనులార కన్నయ్య ఆడుచుండా గోవుల వారము మేముగాక గోవులు మావిగా ఉండుగాక మంచి గోవులు వృద్ధి నొందుగాక మంచి పాలను మాకు ఇచ్చుగాక బావిలో నీరులా నేతులురా భూమిపై కొండవలె వెన్నలొదగా నేతి వాసనకు పాలించుచుండా మా మనసులే ధర్మమందు ఉండా అటువంటి గోవులు మాకు ఉండా మా పాపములు పోగొట్టుచుండా పుట్టిన గోవులకు పుట్టబోయే గోవులకు పుట్టుచున్న గోవులకు వందనములు వందనములు నందనందనానందనములకు శతకోటి సాష్టాంగ వందనములు.